반갑습니다. 오늘은 7월 입니다. 지금은 함안군 칠서면 쪽으로 이동하고 있습니다. 지인분 차량 화재가 나가지고 견인하러 가고 있는 중입니다. 날씨도 엄청 덥고 막 짜증만 날라는데 이 어려운 시기에 이게 차가 또 불이 나가지고, 불이 어떻게 발생됐는지는 모르겠는데 화물차에 불이 가끔씩 납니다. 뭐 무슨 이유가 있어서 불이 났겠죠. 일단 지인분 차라 가지고 일단 이동은 하고 있는데, 이제 날씨가 더워서 타이어도 많이 터지고 퍼지는 차들이 더 많을 건데 고속도로에서 조심들 하시기 바랍니다. 오늘은 5톤 차를 타고 가고 있습니다. 5톤 차, 5톤 차량인데 대우차 사진 보니까 대우차 같은데 앞부분이 홀라당 다 끄실러 붙어요. 안타깝습니다. 별 큰 내용은 없겠지만 일단 뭐 카메라를 켰습니다. 남해고속도로 최다 사고 지점을 지나고 있습니다. 여기는 항상 조심하셔야 되는 거 알지요? 절단납니다. 운수업이 진짜 말 그대로 운이 많이 따라야 됩니다. 사는 게 뭐 정답은 없지만 운이 많이 따라야 됩니다. 칠서 IC에 도착을 했습니다. 요금 계산은 하이패스가 있으니까 하이패스 차로 통과하겠습니다. 현장 도착 시까지 한 3km 정도 남았습니다. 잠시 후 목적지가 있습니다. 아직 정리가 안 되는 모양입니다. 일단 차 시동을 잠깐 끄고 안녕하십니까. 예, 우짜다 그랬습니까? 모르지. 그냥 하다가 예. 뭐지 50대기 처음 해갖고 네, 씨. 터보 때문에 그런 건 아닌 것 같은데. 이게야 예. 전기가 그래야 그런 거 아닙니까? 예, 전기가 그래서 그럴 수도 있고요. 이 사장님이 이제 마우라에서 먼저 불이 올라왔다고 하니까 그래서 제가 그냥 추측해 보는 거고, 전기 때문에 불이 났을 수도 있고요. 전기 아닙니까 그게? 이거는 마우라에서부터 불이 날 이유가 없는데, 이거는 그런 게 아닌 것 같은데 전기 때문에 그런 것 같은데. 아스 나비끼는 뭐 대변하고 해피던데요. 지금 막 날씨도 덥고 막 열도 엄청 받아 있는 데다가 아이고 씨, 참네. 풀이만 해, 풀이만. 괜찮습니까? 폐차죠. 차값 얼마 하지도 않는데 이거는. 이건 합니까? 예? 작은요. 작업냐? 잘 해가 가야지. 와, 이거 끌고 가면서 이거 이게 골치 아픈데. 이거 하고 이거 잠깐 들어가면 아니 그거는 뭐 안에 쭉 실으면 되는데. 참네 진짜. 신경기에 이래
암만 어렵고 뭐 한들 있잖아요. 사대 사고라든지 뭐 사고는 안 일어날 수가 없습니다. 이게. 진짜 말 그대로 운수업은 운이 좋아야 됩니다. 이 불날 거라고 누가 생각이나 했겠습니까? 이 차 끌고 다니면서. 뭐 새 차도 불나는 판에 뭐 불난 걸 갖다가 이게 원인을 찾아야 되는데 이 원인을 어떻게 찾겠어요 이걸.